이별의 눈 나는 목숨을 구하는 약이라도 되는 듯 내 이름을 틀어 위에 올려놨는다. 라고 문자로 보냈다. 곧 너는 그런 내가 약장수냐. 라고 승리하시 필요한 것이냐. 그러건 우리는 인터베이터 속에서 사라져가는 생명을 내시하듯 각자의 반짝이는 창문 앞에서 희미하게 운했다. 따라오지 마. 이곳은 죽는 길. 그러면서 너는 벼랑위를 사뿐사뿐 건너갔다. 나는 너와 계속 장난칠 수 있게 벼랑에 부딪히는 햇볕도 바람도 소나기도 되게 해달라고 기도한다. 내가 풀속에서 위험을 찾아내고 기뻐하는 새알이 되게 해달라고 기도한다. 나는 죽을던 어서 네 가족들에게 돌아가 먹먹게. 그러면서 너는 내 앞발을 붙잡고 쎄쎄쎄 해준 뒤 쫑긋한 두 귀 사이를 여러 번 쓰다듬어준다. 이제 됐지? 입을 열면 할 말은 나오지 않고 그저 낑낑거리는 네 발 잠승의 목소리. 우리는 이 동물의 모여빛은 습관대로 만날 때나 이별할 때나 다른 표현을 모른 채 똑같이 흔들리는데 너는 태양 속에서 마개를 연 한탄강 같은 미소로 남기고 벼랑위로 사라진다. 이 동물의 목소로 남기고 벼랑위로 사라진다. 이 동물의 목소로 남기고 벼랑위로 사라진다. 내가 못 한꺼라인한다. 마친다. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.